สบายดี สบายดีเด้อพ่อแม่พี่น้องเบิดสุผู้สุคนเนาะ มาพบมาพ้อกับบ่าวเฮืองแชนแนลอีกแล้ว มื้อนี้ก็สิมาอัดคลิปให้พ่อแม่พี่น้องได้ฟังเนาะ บ่าวเฮืองก็บ่สำบายเนาะ ได้มาสี่ห้ามื้อแล้ว หรือว่าสี่ห้าวันแล้วเนาะ บ่าวเฮืองก็เป็นไข้ อัดคลิปบ่ได้เลย สี่ห้ามื้อนี่ นั่งก็วินหัว ปวดหัวหมด แล้วก็มัน คิงก็ลงเลยนะ น้ำหนักก็ลงเลย บ่ร่าเริงคือแต่เก่าแล้วเนาะ บ่าวเฮืองก็มีความเครียดหลายสิ่งหลายอย่าง ที่ว่าพี่น้องอาจจะบ่ฮู้เนาะ บางคนก็อาจสิฮู้แล้ว บ่าวเฮืองเครียดเรื่องหยังเนาะ บ่าวเฮืองก็เครียดมาได้สองสามเดือนนี่แหละ แต่ก่อนก็ค่าผ่าตัดมาก็ร่าเริงอยู่ ก็มีสีสันเฮฮาหั้นนะ เสียงไก่ก็ฮ้องเสียวๆ ไก่น้อย มีอยู่เจ็ดแปดโตเนาะ บ่าวเฮืองปะไว้ในเฮือนนี่เลย เพราะว่าแม่มันบ่ฟักเนาะ แม่มันบ่เลี้ยงเอาหั้นนะ ไปไปไป มิดมิดมิด บ่ฮ้อง บ่ฮ้อง กินข้าวยัง บ่าวเฮืองก็เครียดมาหลายเดือนเนาะ สองสามเดือน สงสัยกันฝั่งไทยน่าจะ เขาฮ้องอิหยังหั้นนะ เกี่ยวกับอันโรคซึมเศร้าหั้นนะ บ่าวเฮืองคือมันน่าจะเป็นคล้ายๆ กับโรคซึมเศร้าหั้นนะ เครียดไปหมด ในหัวในโตคิงนี่ ในโตนี่ บ่าวเฮืองก็บ่มีสีสัน บ่มีการหัวเราะ มาได้สองสามเดือนนี่เนาะ ตั้งแต่อันน่ะ ตั้งแต่อันน่ะ บ่เว้าดีกว่าเนาะ บ่าวเฮืองก็มีความในใจเนาะ แต่ก็บ่าวเฮืองก็บ่ได้เว้าเนาะ บ่าวเฮืองก็เครียดเรื่องหยัง พี่น้องก็บางคนก็บางเทื่อบางท่านก็อาจจะฮู้เนาะ ตั้งแต่น่ะ เพิ่นยกเลิกการนั่นน่ะ การใช้หนี้ของมันน่ะ ที่สั่งเครื่องมานี่ หลังจากนั้นมาบ่าวเฮืองก็บ่มีกระจิตกระใจเลย แล้วก็เป็นเครียดมาตลอดเนาะ บ่มีความม่วนซื่น เครียด บ่าวเฮืองก็อุกใจหลายสิ่งหลายอย่าง ที่บ่าวเฮืองก็เว้าหยังหลายก็บ่ได้เนาะ เฮาก็ยอมรับความมัน สิ่งที่เกิดขึ้นเนาะ ที่ว่าที่เพิ่นยกเลิกการนั่นน่ะ การใช้หนี้ค่าเครื่องอุปกรณ์ที่บ่าวเฮืองสั่งมา ที่เพิ่นเข้าใจผิดนั่นแหละ แต่ก็บ่ได้ฮ้ายบ่ได้เครียดเพิ่น แต่ก็จักสิ สิว่าจั่งใดเนาะ เฮาก็บ่มีเงินใช้ให้เพิ่นนั่นนะเนาะเจ้า ตอนนี้ก็บ่าวเฮืองก็แบกภาระหลายสิ่งหลายอย่างนี่ก็ เขาเจ้ามาถามนี่ บ่าวเฮืองก็บ่มีเงินให้เพิ่นนะ บ่าวเฮืองก็บ่สำบาย เจ้ามาถามนี่ เฮาก็บ่มีให้เพิ่นนั่นนะเจ้า ก็เลยว่าเศร้า ยอมรับตรงๆ ว่า 2-3 เดือนนี่บ่มีการสีสัน และบ่มีการเฮฮา บ่มีการหัวเราะ คือแต่ก่อนตั้งแต่เริ่มผ่าตัดมาก็ บ่าวเฮืองก็ผ่าตัดแล้วมาก็มีสีสันขึ้นแหน่จักหน่อย แล้วก็เห็นหยังก็หัวเราะ แล้วก็ร่าเริงหั้นนะ ยอมรับตามตรงว่า 2-3 เดือนนี้มาก็ บ่าวเฮืองก็บ่ค่อยร่าเริงปานใดหั้นนะ ถ้าไปกวดนะ ถ้าไปกวดหมอ หมอก็จะว่า น่าจะเป็นโรคซึมเศร้าหั้นนะ บ่าวเฮืองก็บ่ฮู้หรอก โรคซึมเศร้าเป็นจั่งใด แล้วก็บ่ค่อยสุงสิงกับไผหั้นนะ ก็บ่ฮู้คือกัน แล้วบ่าวเฮืองก็บ่ได้อัดคลิป แล้วก็บ่าวเฮืองก็บ่สำบาย 4-5 มื้อ ให้พ่อแม่พี่น้องได้รับได้ฮู้นำบ่าวเฮืองเนาะ ที่บ่าวเฮืองก็อยากเฮ็ดยูทูบหั้นแหละ เพื่อได้เงินเดือนมา ก็ได้ใช้หนี้เพิ่นหั้นนะ แต่ก็สิบ่มีความหวังหั้นนะ แต่ก็มีอยู่ แต่ก็บางเทื่อก็อาจจะใช้เวลาแหน่จักหน่อย ถ้าพี่น้องกดไลค์กดแชร์ให้บ่าวเฮือง ก็ขอขอบใจหลายๆ เด้อ ที่ยังบ่ลืมบ่าวเฮืองเนาะ ที่คอมเมนต์มา ก็ขอบใจหลายๆ บ่าวเฮืองก็จะขอตัวลาไปก่อนเด้อ ขอให้ทุกท่านอยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามีเด้อ ปรารถนาสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาเนาะ ฝากพี่น้องกดไลค์กดแชร์ให้แหน่เด้อ เพื่อเป็นกำลังใจให้บ่าวเฮืองเนาะ สบายดี